বাতাস দিছে, ইটা রহমত। আচ্ছা, সারা রহমত। হেলাল ভাই, আমি মারিয়া গেছি। না, মাত্র তাইন রোজা কয়দিন? আমরার সামনে তাইন তো আমার লগে মাতছইন না। এখন আইয়া উপস্থিত হইছইন তাইন রোজা। করিমগঞ্জ রাতাবাড়ি থাকিয়া হযরত মাওলানা নজরুল ইসলাম সাহেব, যাইন উত্তর পূর্বাঞ্চল আহলে সুন্নাত ওয়াল জামাতের কেন্দ্রীয় কমিটির কোষাধ্যক্ষ। আমরা সবর পরিচিত এবং সবর প্রিয় হযরত মাওলানা নজরুল ইসলাম সাহেব। তানরে আমরা আইজ এই মহফিলো আওয়ার কারণে আমরা বুল্লুক শাহ মামু মুকাম কমিটির পক্ষ থাকিয়া বরণ করার লাগিয়া আমি জুলু ভাইরে অনুরোধ করিয়ার। আমরা বুল্লুক শাহ মামুর যে মুকাম কমিটি আছে, এই মুকাম কমিটির সম্মানিত সভাপতি ময়নুল হক, আলহাজ। আলহাজ ময়নুল হক লস্কর সাহেবরে বরণ করার ডালিমউদ্দিন বড়ভূইয়া সাহেবরে অনুরোধ করি। আমরা কমিটির সিদ্ধান্ত অনুসারে আজকের এই মহফিল পরিচালনা করার লাগিয়া আমরা যানরে সভাপতি নির্ধারিত করছিলাম, স্বনামধন্য মাওলানা জয়নুল হক সাহেবরে বরণ করার লাগি ফখর পঞ্চায়েত সাহেবরে আমি অনুরোধ করি। সাহেব অকল, আমরার ইখানো আপনারা জানইন কিছু আমন্ত্রিত অতিথি থাকইন, বিভিন্ন সময় মন্ত্রী, এমএলএ এবং বিভিন্ন রাজনীতিবিদরা আমরার ইখানো আইন, বিভিন্ন সমাজসেবী আইন। আমরা প্রত্যেক বছর আমরার কমিটির তরফ থাকি তান তানরে উত্তরীয় দিয়া আমরা সম্মান জানাই। তার কারণ অইলো, তাইন তাইন বুল্লুক সাহেবরে খুব মানইন, আমরার যে পীর সাব আছইন এবং ইখানো রওজা বা মহফিল পরিচালনা করতে যে আর্থিক সাহায্য সহযোগিতার দরকার অয়, তাইন তাইন করইন। তার লাগিয়া আমরা তান তানরে সম্মান দেওয়া আমরার লাগি কর্তব্য মনে করিয়া আজকে আমরার ইখানো উপস্থিত অইছইন এই বন্দুকমারা রাঙ্গাউটি যে আমরার যে নারায়ণপুর যে জেলা পরিষদ আছে, এটা আগে রাঙ্গাউটি জেলা পরিষদ আছলো, এখন বন্দুকমারা নারায়ণপুর অইছে জেলা পরিষদ, নাম বদলিছে। এই এরিয়াও বদলিছে। এই এরিয়ার মধ্যে আমরার এজিপি দলর থাকিয়া টিকেটর প্রত্যাশী আমার ফখরুল ভাই ইখানো উপস্থিত অইছইন, তানরে কইমু দাঁড়াইবার লাগিয়া, তানরে বরণ করার লাগিয়া আমার রহিম ভাইরে আমি অনুরোধ করিয়ার। আমরা সেম এই আসনো বন্দুকমারা নারায়ণপুর যে জেলা পরিষদ, সেই আসনর আরেক টিকিট প্রত্যাশী দাবিদার কংগ্রেস দল থাকিয়া, তাইন অইলা গিয়া আপনারার মেহবুব আহমেদ লস্কর, তানরে আপনারা লোকালো বাপ্পি হিসাবে চিনইন, তানরেও আমি অনুরোধ করমু দাঁড়াইবার লাগিয়া। তানরে আবুল বাসির বড়ভূইয়া বরণ করবো। কেন্দ্রীয় আহলে সুন্নাত ওয়াল জামাতের অন্যতম সদস্য আমার হিলাল ভাইরে বরণ করার লাগিয়া আমি কে করবা? ইনো মানুষ বওয়ার জাগা নাই। যাই হোক, আমার মরম কমিটির সাধারণ সম্পাদক আমরার ইখানো আইছইন আব্দুল মান্নান সাহেব, তানরে বরণ করার লাগি আমি সেম আমার, যাই হোক, আমি হিলাল ভাইরে অনুরোধ করিয়ার। আমার আবু তাহের ভাইরে বরণ করার লাগি আমি বাহার ভাইরে আমি অনুরোধ করিয়ার। আমরার ইখানো আরো একজন মুরব্বী আছইন, একটু তাড়াতাড়ি দিলাইন, মানুষ ওয়াজ শোনার লাগি আইছইন, যার কারণে আমি অনুরোধ করিয়ার আরো একজন মুরব্বী, তাইন ওয়াজ শোনার লাগি আইছইন, হ্যাঁ, যার যারা আছইন, আপনারা বইয়া ওয়াজ শুনইন। আমরা সময় সংকীর্ণ, ইখানো অত বড় একজন আলিম বওয়াত, বেয়াদবি অই যাইবো কি যদি সে সবরে মানে কি ইয়ে করি বয়ান দেওয়াত লাগি, যার কারণে আপনারা আমরার বেয়াদবি দুঃখিত অইবা না, আমরা ক্ষমা প্রার্থী, আমরারে মাফ দিবা। আর এখন আপনারার সামনে বয়ান রাখবা আমরার সকলর প্রিয়, সকলর শ্রদ্ধার পাত্র, তান ওয়াজ আমরার খুব ভালা লাগে, আমরা শুনি। আলহাজ হযরত মাওলানা নজরুল ইসলাম সাহেব, উনাকে উনার মূল্যবান বয়ান রাখার জন্য আমি অনুরোধ করলাম। السلام عليكم ورحمة الله وبركاته. نؤمن به ونتوكل عليه ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له. ونشهد أن لا إله إلا الله وحده لا شريك له، ونشهد أن ومولانا محمدا عبده ورسوله، صلى الله تعالى عليه وسلم تسليما كثيرا كثيرا، وداعيا إلى الله بإذنه وسراجا منيرا. أما بعد، فأعوذ بالله من الشيطان. الذين آمنوا وكانوا يتقون. وقال الله تعالى: كنتم خير أمة أخرجت. وقال الله تعالى: واعبدوا الله ولا تشركوا به شيئا وبالوالدين إحسانا وبذي القربى واليتامى والمساكين إلى وليا فقد آذنته بالحرب إلى آخر الحديث. قال الله تعالى مخبرا وآمرا: إن الله وملائكته يصلون على النبي، يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. اللهم صل على مولانا محمد وعلى آل سيدنا مولانا محمد وعلى آل سيدنا مولانا. রহমতেরি নবী আমরার বরকত। کو تیری خزینہ، যার কদমের ধুলা পাইয়া। আপনারা আগেদি পারলে আগুয়াউক্কা না, পিছনে বেজান মানুষ দাঁড়ানো আছইন, কষ্ট কত। থুড়া আপনারা মায়া করউক্কা, আগেদি আগুয়াউক্কা। وعلى آل مولانا। পরাণ পাখি উড়িয়া যাইবো মায়ার বঁধন ছাড়িয়া, চক্ষু দুইটি চাইয়া থাকব, খালি হইব পিঞ্জিরা। اللهم صل على سيدنا مولانا وعلى آل سيدنا مولانا محمد। এমন দেশে যাবে রে মন, যে দেশের নাই ঠিকানা। وعلى آل আমার সম্মানিত আজকের এই 18ই ফেব্রুয়ারি 2025 ইংরেজি, হাইলাকান্দি জেলা, নারায়ণপুর প্রথম খণ্ড, আল্লাহর মকবুল অলি পীর মঞ্জুর আলী রহমতুল্লাহ আলাইহির 16তম ওরস মাহফিল উপলক্ষে এলাকার মুরব্বীগণের সুপরামর্শে, যুবক সমাজের ব্যবস্থাপনায় আয়োজিত এক বিরাট আজিমুশ্শান ওয়াজ মাহফিলের পরম শ্রদ্ধাভাজন সম্মানিত সভাপতি, বরাক উপত্যকার বিশিষ্ট আলিমে দ্বীন, আমার প্রাণপ্রিয় ভাই, অত্র এলাকার গৌরব হযরত মাওলানা জয়নুল হক সাহেব মাদ্দাজিল্লাহুল আলী, আজকের এই মাহফিলের সম্মানিত সভাপতি সাহেব, মাহফিলে উপস্থিত অত্র মুকাম কমিটির মহামান্য সভাপতি, আমার বড় মায়ার আলহাজ মাস্টার ময়নুল হক সাহেব মহাশয়, মাহফিলে উপস্থিত হাইলাকান্দি জেলা আহলে সুন্নত ওয়াল জামাতের সম্মানিত সাধারণ সম্পাদক, বিশিষ্ট সমাজসেবী, গরিব দুঃখী দরদির নেতা, আমার প্রাণপ্রিয় বড় ভাই, উত্তর পূর্বাঞ্চল আহলে সুন্নত ওয়াল জামাতের গৌরব আলহাজ নজরুল ইসলাম সেলিমউদ্দিন মিরাজ সাহেব মহাশয়, মাহফিলে উপস্থিত উত্তর পূর্বাঞ্চল আহলে সুন্নত ওয়াল জামাতের অন্যতম সদস্য আমার ভাই হেলাল উদ্দিন মহাশয়, আহলে সুন্নত ওয়াল জামাতের কর্মকর্তাবৃন্দগণ, মাহফিলে উপস্থিত আমার বাবার বয়সী সম্মানিত মুরব্বিয়ানে এজাম, সম্মানিত জ্ঞানী গুণীজন, বিশিষ্ট সমাজসেবী ব্যক্তিবর্গগণ, আমার অত্যন্ত আদরের প্রাণপ্রিয় তরুণ যুবক সমাজ ভাই বন্ধুগণ, বাড়িতে অবস্থানরত সম্মানিত আমার পর্দানিশীন মা বোনেরা, প্রত্যেকের খেদমতো আমার আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ। সম্মানিত হাজিরিন, মহান আল্লাহ রাব্বুল আলামিনের দরবারো লাখো কোটি শুকরিয়া যে মহান আল্লাহ রাব্বুল আলামিন আজকে আমাদের বাড়ি ঘরে না রাখিয়া, রাস্তাঘাটে না নিয়া, সেই মহান আল্লাহর দরবারো আমরা একবার শুকরিয়া আদায় করি, সারায় কই আলহামদুলিল্লাহ। সম্মানিত হাজিরিন, আমি ধন্যবাদ দিয়ার এই ইসালে সওয়াব উরুস মাহফিল বাস্তবায়ন কমিটিরে, যে এত সুন্দর আমরারে বওয়ার ব্যবস্থা করি দিছইন। আজকের এই এত সুন্দর মাহফিল আয়োজনর যাদের টেকায়, যাদের পয়সায়, যাদের সুপরামর্শে চলতেছে, আল্লাহ আপনার বন্দা বান্দি অকলরে আপনে মওলায় দুনিয়া আখেরাতর সাহায্য করো, সারায় কউক্কা আল্লাহুম্মা আমিন। ই বছর একটা ব্যতিক্রমী, আমি আপনারার ই জাগাত প্রায় ই বছর আমার 17 নম্বর বছর। আপনারা বেজার না খুশ? বরাক ভ্যালির মাঝে ও আমার এক সিরিয়ালে 17 নম্বর আপনার হাইলাকান্দি বুল্লুক শাহ মামু রহমতুল্লাহ আলাইহির উরুস মাহফিল এই বছর আমি একবারও মাঝে মিস নাই। কউক্কা না সুবহানাল্লাহ। এই এলাকার মানষর আমার লগে বড় মায়া, আমারও মায়া। আইজ আমার মিরাজ সাবে, আমার মাসুক ভাই জুনুস সাব আমার লগে যোগাযোগ করছইন বহু আগে। আমি ত্রিপুরা রাজ্য ধর্মনগর বিষ্ণুপুর একটা প্রোগ্রাম দিলাইছলাম, আমি প্রধান অতিথি আছলাম। তখন মনে করছি যে আমি মাগরিব বাদে প্রোগ্রাম করিয়া 7টায় রওয়ানা দিয়া 9:30টায় আনি আল্লায় আজাইতা। আল্লার মনশা গত পরদিন এরার প্রোগ্রাম ক্যান্সেল। কাইল সকালে আমারে ফোন করছইন, আমি ফজরর নমাজ পড়ি ঘুমাই যাই। ফোন না পাইয়া বাড়িত আইছইন চাইর পাঁচজন। আওয়ার পরে কইলা, "আপনে একটা বিবৃতি দেইন, কারণ আমরা ভিডিও বার্তায় দিছি, বহু মানুষ আইবা আপনার ওয়াজ হুনতা, আপনার মুখো তনে একটা কউক্কা যে ক্যান্সেল অইছে।" ও আমি জানাইয়া দিলাইছি তান তানরে। আর ঈদর পরে ডেট দেওয়া অইবো। এরপরে আমার এই বাগপুর সাববাড়ির কিনারো আরেকটা প্রোগ্রাম আছলো, আমি রাখছি না, কইছি আমার আইজ আর কুনু ওয়াজ না, বুঝাইছে? কারণ ই জাগাত আমি উড়াউড়ি করিয়া জমিন জ্বালাইয়া অইতো। ওয়াজর জাগা জ্বালাইবার জাগা আছে, কারণ গতবার জিরিঘাট জ্বালাইয়া আইছি, আইজ 1 বছর 4 দিন অইয়া আছে না, মাতছইন না? 14 ফেব্রুয়ারি আর আইজ অইলো আপনার 18 ফেব্রুয়ারি। 1 বছর 4 মাস অইছে, টাইমে বইছে না, ফালাইয়া আইছি। ভিডিও বার অইছে, তাইন তাইনও কইছইন, আমিও কইছি, বহুতে কমেন্ট তাওয়েও করছো, বেতাওয়েও করছো, ইতা করতা। কারণ ইলা না করলে তো নজরুল ইসলাম কেউ চিনতা না। বুঝাইছে? সম্মানিত হাজিরিন, এর কারণে আইজ আমি ধন্যবাদ দিয়ার ই এলাকার মানষরে, যে এত আল্লায় মায়া করছইন, আল্লার মকবুল অলির উছিলায় আমরা এইদিকে কিছু মেঘ চলের, কিছু মেঘ চলের, আল্লার রহমত। ইনো একটু আইছে, না আইলে তো অইতো নায়, কারণ অলি আল্লাহ অকলর যে জাগাত আউলিয়ায়ে কেরাম অকলর আলাপ আলোচনা করা হয়, ইনদা জিকরি আউলিয়া ইল্লাহি তানজিলুর রাহমা, যে জাগার মাঝে আউলিয়ায়ে কেরাম অকলর আলাপ আলোচনা করা হয়, ই জাগার মাঝে আল্লার রহমত আর বরকত নাজিল।